잘한다. 살살. 한번 더 해야 될 것 같은데? 도끼가 이게 큰 도끼가 있어야 되는데. 큰 도끼가 있는데 자루가 없어. 잘 잡고 있어요. 몸이 때문에. 오! 오늘 팔 나가는 거 아이가? 누구 나무 뗄 때가 있나? 캠핑 갔을 때. 캠핑 갔을 때 이런 나무는 말려는 오래 탄다. 도끼가 그래가지고 하는 게 낫나? 큰 도끼가 없다. 큰 도끼가 없다고? 응. 전에 큰 도끼 없었나? 자루가 없단다. 아 있었는데 자루가 없다 이 말이네. 밑에 돌 깨졌다. 헐. 내 파워가 이 정도인가? 이게 세로로 하는 게 아니라 가운데다 놓고 하던데? 무슨 말이야? 눕혀봐. 배에다가. 이렇게? 응. 해볼래? 응. 그냥 찍기만 해봐. 응. 아, 잠깐만. 아니. 아닌가 보네. 소리가 달라. 결대로 잘 안 나가요. 돌 박살났는데? 세 번 만에. 밑에가 나무여야 되는데. 그니까. 저 나무로 할까? 평평한 나무가 있어야 되는데. 어휴, 갑자기. 가만히 좀 있어. 잘한다. 봤나? 근데 잘한다잉. 이건 반만 잘라도 되겠나? 아직 다 안 마른 것 같은데, 나무가. 비 와서 젖은 거. 오, 씨. 파워! 너무 짜릿해, 얘도. 살살 쳐요, 이거. 한 번만 더. 살살 쳐요. 알았지. 살살. 살살. 박살! 마지막에 살살 치라고. 박살! 이 나가요, 이게. 도끼. 한 번도 센터를 못 찍네. 이지. 결자락이네. 진짜 아프겠다. 괜찮아요? 어, 얘 맞은 거 아니야? 괜찮아. 진짜 아픈데. 아니야, 세게 맞지 않아. 뭐 하는 거야? 살살, 살살. 끝날 때는 살살. 오. 힘들잖아. 기분 탓이야. 힘이 무리였는데 많이. 그렇죠.
좀 짱짱하다. 됐어. 톡. 처음에 살살, 끝날 때 좀